사진 대기 없으니 오셔서 기대 구매형 입장해주세요. 관람차 내부에는 물카피 없는 실용위성 자체 발사에 실제로 성공한 국가가 됐습니다. 다만 두 탑재 위성 오늘 입실하시고. 네. 이렇게 들어오면요. 고리요. 빨래 고리가 있고 세면대. 칫솔. 샤워실. 여기는 침대방인 것 같아요. 그냥 깔끔하고 예쁜데? 침대방에서 이렇게 액자처럼 거실이 이렇게 보이거든요. 냉장고. 물이랑 탄산수 많이 더 넣어주셨다. 전자레인지 있고요. 너무 예쁘다.
2,000원짜리인데 반 정도 남아가지고 엄청 크거든요. 일반 막걸리보다. 저는 아바이. 속초 터미널 가자. 감사합니다. 대기가 많네. 저기서 줄을 서고 있네. 너무 무섭다. 너무 무서운데? 아, 네. 보니까 2시 반이더라고요. 오늘 드실 때까지는 그냥 성은 나도 상관없는데 크림류는 그래도 조금 빨리 드시는 게 낫고. 서울로 고고띵. 맞아.